캠핑입니다. 자, 제가 지금 어디 왔냐면은 여기 대구입니다. 대구. 막창이 유명하다죠? 막창 좀 먹고 갈까? 이 대구에서 특별한 도전장을 받았습니다. 예전에 한번 예고를 살짝 드린 적이 있었는데 제가 그 도전장을 받고 이 먼 길까지 또 왔습니다. 아시안게임 국가대표 사격 선수가 대결 신청이 왔어요. 야, 말도 안 되지. 무슨 국가대표 나랑. 에이, 아니야. 근데 내가 사진 보니까 잘생겼어. 가자. 대구. 현수막. 얼마 전에 30만 되셨잖아요. 네. 저희가 우리 서프라이즈 하면 너무 고양이들 진짜 멋지다. 와. 서프라이즈 하는 거 봐요. 안녕하세요. 저는 전 국가대표 사격 감독이고 현재는 여기 대구 시설공단의 사격팀 감독을 맡고 있는 조현진 감독입니다. 안녕하세요. 현 국가대표 대구시설공단 소속의 신현우라고 합니다. 반갑습니다. 오늘 이게 대결이 안 될 것 같아요. 우리 대결 안 될 것 같아요. 근데 뭐 제가 감독이니까 조금 기술을 좀 전수해 드리고 그다음에 저희들 선수가 쏘는 총이랑 일반인이 쏘는 총은 조금 차이가 있을 수 있습니다. 그래서 우리 구독자나 이렇게 보시는 분들이 그 선수와 우리 일반인이 하는 분과의 총을 경험이 얼마 안 되신 분의 그 총 실력이랑 전문적으로 쏘는 사람의 실력 차이도 한번 구분해 보시면 좋을 것 같습니다. 전 국가대표 감독님께서 오늘 이제 가르침을 제가 받아서 오늘 정말 열심히 잘 배우도록 하겠습니다. 저는 잘 가르쳐서 우리 선수를 이기보도록 생각하겠습니다. 아직 쏘지도 않았는데 멋있어 보여. 역시. 보셨죠? 이 정도입니다. 어떻게 도전 한번 해보시겠습니까? 반응을 하시거든요. 엄청 잘 쓰긴 하네요, 진짜. 듣던 대로. 아, 역시 소문대로예요. 두 개 한번 도전해 볼까요? 두 개 한번 도전해 볼까요? 두 개는 어떻게? 자신 있으면 한번 쏘보세요. 그 감각이에요. 오! 안 할래요, 이제. 이제 안 할래요. 이제 안 할래요. 다 가르쳤습니다. 두 발을 다 맞췄어요. 굉장히 어려운 거예요. 신현우 선수 어떻게 생각해요? 할 말을 잃었습니다. 너무 잘 쏘셔갖고. 한번 더. 오케이. 됐어요. 정말 잘하세요. 선수 한번 해보실래요? 키워드릴게요. 줄어들겠죠. 손으로 들면은 한 분은 1위가 아무나 하기 어려운 기술이거든요. 오늘 총 쏘시는 걸 보니까 너무 잘 쏘시고 또 자세도 좋으시고 조금 전에도 그런 말씀하셨지만은 선수를 하셔야 되는데 저는 감독으로서 조금 아쉽다는 생각이 늦게 만난 게 조금 아쉽다고 생각해요. 조금 일찍 만났으면 제가 정말로 사격 선수를 해라고 한번 권유를 하고 선수를 육성해 보고 싶은 정도로 소질도 있으시고 상당한 그 기능을 가졌다고 생각합니다. 저 진짜로 할 거예요. 지금까지는 그냥 몸풀기였어요. 이제 시작입니다. 어디로 가면 되나요? 저쪽. 요거는 저기 동호회 분들
연습도 하기가 힘들어요. 아. 이건 자세 연습이 한 3개월 정도가 더 필요하기 때문에 하시기가 좀 힘듭니다. 아! 신현우 선수 10발, 우리 은하 씨 10발. 그 대신 신현우 선수는 지금 연습하지 않고 그대로 쏘고 우리 은하 씨는 연습을 좀 하고 그죠? 그래서 10발 가지고 오케이. 그럼 지금도 볼이 뜨잖아요. 볼이 다 붙어야 돼요. 힘으로 많이 되네. 끝까지 거기 유지해 주세요. 여기서 쏜다 또. 여기서 볼 수도 있다. 총은 여기 있는데 여기서 볼 수도 있어요. 근데 이때 쏘면 아, 승부욕 있으신데. 감 잡힌 것 같아요 이제. 네, 10발? 예, 10발? 10발입니다. 네. 네. 화이팅. 화이팅! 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 반타 잡겠습니다. 창피합니다. 은퇴합니다. 아, 편집해 주셔야 될 것 같은데. 졌다, 신현우.
안타깝게도 우리 은하 씨가 마지막 발을 맞췄으면 우리 은하 캠핑이 이겼어요. 이겼는데 10표 중에 5표적을 맞췄어요. 물론 우리 신현우 선수는 자기 종목이 아니지만은 그래도 이 총을 만지는 사람이고 우리 은하 캠핑의 은하 씨는 그 총을 만지지 않았는데 5표적을 맞췄으면은 상당한 실력입니다. 이게 우리 사격하시는 동호인들의 생각에서를 떠도 아유 대단하다는 다들 그렇게 이야기하실 거예요. 자세를 보고서 저는 이건 심상치가 않다. 이거는 왠지 질 것 같다 이랬는데 그래도 다행히 무승부가 돼서 저는 그나마 본전은 차린 것 같습니다. 사실 진 거나 다름없지만 그래도 원체 잘 하셔서 그래도 권총 한번 하실래요? 콜! 진짜 불가능한